క్రీస్తునందు ప్రియమైన సహోదరి సహోదరులారా, తపస్కాల ధ్యానాంశములకు స్వాగతం. ఈ యొక్క ధ్యానాంశంలో ముఖ్యంగా రక్షణ మనకు ఆ ప్రభు ఏ విధంగా దయచేశాడో, మరి దుష్టులకు కూడా రక్షణ ఉంటుంది అని ఆనాడు ప్రభు చెప్పినారు. మరి ఆ విషయాన్ని బైబిల్ పఠనాల ద్వారా మనము పరిశీలిద్దాం. ప్రియ సహోదరి సహోదరులారా, దేవుడు దుష్టులకు కూడా రక్షణ జీవము ఉన్నదని, వారు కూడా మారు మనసు కలిగినప్పుడు వారికి కూడా నిత్య జీవం కూడా ప్రసాదిస్తారని చెప్పి కూడా ప్రభువు సెలవిచ్చి ఉన్నారు. మరి ఆ దేవుడు చూసి ప్రార్థన చేసినట్లయితే ఆ భాగ్యము మనకు కలుగుతూ ఉంది. ఆయన మనకు రక్షణను, జీవాన్ని, మారు మనసును కూడా ప్రసాదిస్తారు. మరి వాక్య భాగంలోకి వెళ్ళినట్లయితే లూకా సువార్త 19వ అధ్యాయము 9వ వచనంలో యేసు ప్రభువు జక్కయ్యను దీవించి ఆశీర్వదించారు. మరి వెంటనే మారు మనసు పొందిన ఆ జక్కయ్య తన తప్పును తెలుసుకొని ప్రభువు ముందర పశ్చాత్తాపడ్డాడు. తన యొక్క తప్పును తెలుసుకున్నాడు. ఆ తర్వాత ప్రభువు ఆ జక్కయ్యకు తన యొక్క రక్షణ భాగ్యాన్ని, నేడే నీ యొక్క కుటుంబానికి రక్షణ వచ్చింది అని చెప్పి ఆయన్ను దీవించి పంపగలిగారు. కనుక మనము కూడా అలా దేవుని ముందర ప్రార్థన చేసి ఆయన వైపు తిరిగి ప్రార్థన చేసినట్లయితే మనకు కూడా అలాంటి భాగ్యాన్ని కూడా మనకు దయచేస్తారు. అదేవిధంగా శిలువ మీద కొట్టబడిన దొంగ యేసును చూసి తన తప్పును ఒప్పుకున్నప్పుడు ప్రభు చెప్తున్నాడు. లూకా సువార్త 23వ అధ్యాయము 43వ వచనంలో, నేడే నీవు నాతో కూడా పరలోక రాజ్యంలో ఉంటావు అని ఆ ప్రభువు చెప్పి ఉన్నారు. ఆ దొంగ చివరి నిమిషంలో తన యొక్క తప్పును తెలుసుకున్నాడు, ప్రభువును ఆశ్రయించగలిగాడు. ప్రభువు ఆ దొంగను కూడా మన్నించి తన యొక్క పాపాన్ని కూడా క్షమించి తన యొక్క రాజ్యంలోకి తీసుకుగలిగాడు. అనగా ఆనాడు చివరి నిమిషంలో తన యొక్క తప్పును తెలుసుకొని యేసుని చూసి రక్షణ భాగ్యం పొందగలిగాడు. హెజెకీయలు గ్రంథం 33వ అధ్యాయం 11వ వచనంలో మనం గమనించినట్లయితే అక్కడ ప్రభువు తన యొక్క వాక్యాన్ని ఇలా సెలవిస్తూ ఉన్నారు. దుష్టులకు కూడా మోక్షరాజ్యం ఉంటుంది, వారికి రక్షణ ఉంటుందని చెప్తూ ఉన్నారు. కనుక అలాంటి దుష్టులైన ఆ దొంగ కూడా ఆయనకు మారు మనసు వసగి పశ్చాత్తాపాన్ని వసగి ఆ ప్రభువును చూసినప్పుడు ఆ యొక్క భాగ్యాన్ని, రక్షణ భాగ్యాన్ని ఇచ్చాడు. కాబట్టి ప్రియులారా, మనము కూడా ప్రభు వైపు చూసి ప్రార్థన చేసినట్లయితే తప్పకుండా మనకు కూడా అలాంటి రక్షణ భాగ్యాన్ని వసుకుతాడు. అదేవిధంగా సిరాకు గ్రంథంలో, సిరాపుత్రుడు యేసు జ్ఞాన గ్రంథం వాక్యం ఇలా సెలవిస్తుంది. 4వ అధ్యాయం 16వ వచనంలో, నీ యొక్క పాపాలను ఒప్పుకోవడానికి సిగ్గుపడగాక
మనము సిగ్గు పడకుండా దేవుని సన్నిధిలో మనం ప్రార్థన చేసినట్లయితే మరి తప్పకుండా మన యొక్క పాపాలను దేవుడు క్షమించగలుగుతాడు. అందుకే ప్రభు అంటున్నాడు, సామెతల గ్రంథం 28వ అధ్యాయం 13వ వచనంలో ప్రభు చెప్పినట్లుగా, ఎవరైతే తన యొక్క పాపాలను దాచుకోకుండా ఒప్పుకుంటారో వారికి ఆ ప్రభు దయ ఎల్లప్పుడూ కూడా ఉంటుంది అని చెప్పి సామెతల గ్రంథంలో చెప్తారు. అదేవిధంగా శంకరి వలె కూడా మనం ప్రార్థన చేసినట్లయితే మనం పాపలు ఆ యొక్క ఏ విధంగా అయితే శంకరి దేవాలయం గుమ్మం దగ్గర చేరి తన యొక్క పాపాలను ఒప్పుకోగలిగాడు. ఇదిగో ప్రభువా, నేను ఈ పాపాత్ముని కరుణించుము అని చెప్పగలిగారు. అప్పుడు ఆయన సంతోషంగా తిరిగి వెళ్ళడం జరిగింది. కనుక ప్రియులారా, మనం కూడా శంకరి వలె ప్రార్థన చేసి మరి ఆ యొక్క ఏ విధంగా అయితే శిలువ మీద ఆ దొంగను కొట్టినప్పుడు ఏ విధంగా అయితే యేసు వైపు చూసి పశ్చాత్తాపడి మరి ప్రభువును ఆశ్రయించాడు, ఆయన వంక తిరిగి ఇదిగో ప్రభువా, నన్ను జ్ఞాపకం చేసుకో, నాకు కూడా నా యొక్క పరలోక రాజ్యము నాకు దయచేయండి అని ఏ విధంగా ప్రార్థన చేశారో ఆ ప్రభువు తప్పకుండా మనకు అలాంటి భాగ్యాన్ని ఇస్తారు. కాబట్టి ప్రియులారా, మనం కూడా ఆ విధంగా మనం కూడా శంకరి వలెను మరి ఆ యొక్క పశ్చాత్తాపడిన దొంగ వలెను మరియు ఆ జక్కయ్య కూడా తన యొక్క తప్పును తెలుసుకొని ప్రభువును ఆహ్వానించినప్పుడు ఆ ప్రభువు తన ఇంటిలోకి ఆహ్వానించినప్పుడు ఆ యొక్క రక్షణ భాగ్యాన్ని ఆ కుటుంబానికి దయచేశారు. కాబట్టి మనం ఈ యొక్క తపస్కాలంలో అలాంటి అవకాశం మనం అందరం కూడా ఈ యొక్క తపస్కాలంలో అలాంటి అవకాశం మనం పోగొట్టుకోకుండా మనం కూడా మన యొక్క తప్పులు ఒప్పుకొని ఆ ప్రభువు ముందర చేరినట్లయితే తప్పకుండా మనం కూడా యొక్క రక్షణ భాగ్యాన్ని కలిగిస్తాడు. పిత, పుత్ర, పవిత్ర ఆత్మ నామమున ఆమేన్.